আমরার ও ভিডিও দেখার লাগি। আমরা আজকে এক নজরে একদম ছোট করি একটা ভিডিও দিমু সিলেটর বর্তমান বন্যা এবং পানির পরিস্থিতি। ও বিষয়ে উপরে আমরা ভিডিও দিরাম। সিলেট সুনামগঞ্জ সড়কর থাকি আমরা শুরু করছি। আমরা হামাইমু রেদিয়াপাড়া। লগে থাকউক্কা, লগে থাকলে বুঝতা পারবা যে আসলে পানির অবস্থা এবং পরিস্থিতি কিতা। আমরা এখন একটু গ্রামর ভিতরে যাইমু, আপনারা দেখিয়া উপভোগ করতা পারবা বা কোন অবস্থায় পানি আছে। গত রাত্রে কিন্তু পানি আছিল না, এক রাইতে এবং এই মুহূর্তে পানি কিন্তু বাড়ের, দুমছে। আমরা আপনারারে এক নজরে গ্রামর একটা দৃশ্য আপনারারে দেখাইমু, আমরার লগে থাকবা। অবশ্যই আমরা আনন্দিত অইমু। আমরা সিলেটর ম্যাগাজিন টিভি থাকি চেষ্টা করি আপনারারে ও ধরনর সুন্দর সুন্দর ভিডিও দেওয়ার লাগি। আপনারা দেখরা যে ইতিমধ্যে মানুষ পানি বাদি আটিয়া আইরা, রাস্তাঘাট বুড়াইলিছে। এটা একটা মসজিদ, দনপুর জামে মসজিদ। রাস্তাত পানি। দেখউক্কা। পানি বাদি মানুষ আটিয়া আইরা। গ্রামর একটা রাস্তা। অনেক বাড়িঘর আপনারা দেখউক্কা পানিয়ে আটকি গেছে। নৌকা কই? বউ ভাইসা গেছইন, বউ ভাইসা গেছইন নি? বউ ভাইসা গেছইন কি বলে? হ্যাঁ? না, না, অনো দেখি ফেস কুন্দা মারি আইরায়। হ্যাঁ, দাও। পানি রাস্তাত উঠছে কোন সময়? কালকে থাকি পানি নি? কালকে কোন সময়? রাইত না দিনো? না, না, হুনলাম ও এখনো পানি উঠিছে নি? তখন সরকারি সাহায্য চাইরা নি? তাইলে? জুতা লামাও তে, জুতাই কানো আনিলিছো মুখর সামনে দি। ও দেখউক্কা, পানির কারণে মানষে জুতা কান্দো লইয়া আটরা। আপনারা দেখউক্কা। তুমরার নৌকা কই? নৌকা আছে বর্তমানে, পশমর বন্ধ। পশমর বন্ধ নি? কিতা রে ডাক্তার সাব? ভালা আছইন নি আপনে? কিতা খবর উবর? আপনারার বাড়িঘর পানিয়ে বুড়ে? পানি বাড়ছে কোন সময় থাকি? সকাল থাকি পানি বাড়ি গেছে। সকালে হুকনা দেখছো বলতে রাস্তা হুকনা আছিল। এখন বাড়ের না কমের? বাড়ের। পানি বাড়ের নি? তুমরা আতার দিতা পারো নি তে? জুকে উকে ধরছে, জুকে ধরছে নি? জুক আছে নি? তা কি জাত জুক? আচ্ছা নি, গোয়ালি জুক নি? তো যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আপনারা যাও, খেয়াল করি যাইও। প্রিয় ভিউয়ার্স, আপনারা দেখউক্কা, আমরা সিলেটর ম্যাগাজিন টিভি থাকি আপনারারে পানির লাইভ দিরাম। ইতিমধ্যে বহুত বাড়িঘর কিন্তু পানিবন্দী অই গেছইন। যদি পানি আরো বাড়ে, তে আরো ক্ষতি অইবো। আমরা একটু আগে যে লাইভ দিছিলাম, আমরা কইছিলাম যে পানি বাড়ে, পানি উন্নয়ন বোর্ডর যে ঘোষণা, তারা কইছইন পানি আসলে অনেক বাড়বো। এখন পর্যন্ত তারার সিদ্ধান্ত অইলো পানি বাড়বো, আরো বড় অইবো পানি। তো এখন মহামারী করোনার সময় মানুষ এমনিতেই বিপদো, আবার যদি পানিয়ে বিপদো ফালায় মানষরে, তে মানষর বাঁচাটা খুব কঠিন অইযিবো। আপনারা হয়তো জানইন। আমরা দোয়া করি আল্লাহ তাআলায় আমরারে পানা করউক্কা। আমরা একটা গ্রামর দৃশ্য দিরাম। আপনারা দেখরা সিলেট সুনামগঞ্জ সড়কর লগেউ একবারে। এটা অইলো সিলেট সুনামগঞ্জ সড়ক। একদম রোডর পাশে, আপনারা দেখউক্কা যে পানি একদম মানুষর চলাফেরার যে রাস্তা আছে, রাস্তা বা এই যে বাড়িঘর, বাড়িঘরও ইতিমধ্যে পানি ঢুকি যার। আর এটা একটা নতুন বাড়ি, এরা আসলে ঝুঁকির মধ্যে আছইন, তারার দেখি আর একদম নয়া বাড়ি না এটা। কতদিন অইছে আইছইন? হ্যাঁ, 1 মাস অইছে। তারা কোন জাগা থাকি আইছইন? তারার মূল বাড়ি আউসাত নি? আর নতুন মাটি দেওয়া অইছে, মাটি এখন নিচেদি যার গিয়ার পানির টানে সম্ভবত তারার ভিতর উত্তর, মানে ঘরর যে ভিতর আছে, ভিতরে তো হয়তো সুরুং অইতো পারে, নিচর মাটিগুলা যাইতো কি পারে। যাই হোক, পানি হয়তো আরো আদাত যদি বাড়ে, তে তারার ঘরো উঠার সম্ভাবনা বেশি পানি, আমরা যতটুকু বুঝিয়ার। সিলেটের magazine YouTube channel, সিলেটের ম্যাগাজিন। আপনারা দেখরা যে পানির অবস্থা, আমরা গ্রামর ভিতরে আছি। আমরা আসলে গতবারও কিন্তু আপনারারে এইভাবে সুন্দর সুন্দর পানির দৃশ্য দেখাইছিলাম, আজকেও, এবারও আমরা দেখাইরাম। পানি যত বাড়বো তত বেশি বেশি আমরা ভিডিও দেওয়ার চেষ্টা করবো। তবে আমরা চাই যে এই মহামারীর সময় যেন আল্লাহ তাআলা মাফ করেন, এই পানিটা যেন আর না দিন। যদিও পানিও নেই, আইয়া ঢুকি গেছে এবং ইন্ডিয়াত প্রচুর মেঘ অর, যার ফলে ইন্ডিয়ার যে পানিটা আছে সিলেটও প্রভাব ফালার, ইন্ডিয়ার পানিটা সিলেটও আইয়া ঢুকের। আপনারা দেখরা যে এই যে বাড়িঘরর চতুর্দিকে পানি, প্রচুর পরিমাণ পানি। প্রিয় ভিউয়ার্স, সিলেটর ম্যাগাজিন টিভি থাকি আমি আমির সাগর আপনারার লগে আছি, ইনশাআল্লাহ আগামীতেও থাকমু। আপনারা ভিডিওটা বেশি করি শেয়ার করবা, আপনারা মনের মতো কমেন্ট করবা। আমরা এখন পানির বায়দি আটিয়া যাইরাম, আটিয়া আটিয়া গ্রামর ভিতরে থাকিয়া ভিডিও দেখাইরাম। হ্যাঁ? সরকারের কাছে কও, বলে, আমরারে আর্থিক অনুদান দেওয়ার লাগি, আমরা তো কুন্তাও পাইরাম না। কুন্তাও পাইরা না? আমরা কুন্তাও পাইরাম না, খালি তো হুনি, হাসিনা ভাইতে সব দিলে, কিন্তু আমরা তো চউখেও দেখরাম না কুন্তা। কেনে, ইউনিয়ন থাকি সাহায্য সহযোগিতা পাইছো না? কিচ্ছু পাইছি না আমি। তুমি পাইছো না, তোমার বাড়িত পাইছো না? আমার বাড়িত কেউ পাইছি না, কেউ পাইছি না আমরা। কি কি দেখো? ও, আমরারে কিছু দেওয়ার লাগিয়া, আমরা কুনু অভাবো আছি, করোনার লাগিয়া। ও তো, আমরা তো। যাই আজকে 4 মাস। 4 মাস থাকি কাম নাই? 4 মাস আজকে আমার কাম নাই। আচ্ছা, যাও, আল্লাহ চালাইবো। প্রিয় ভিউয়ার্স, আপনারা দেখউক্কা যে আমরা একটা গ্রামর ভিতরে আছি। এটা অইলো গি সিলেট সদর উপজেলা, জুগিরগাঁও গ্রাম, মোগলগাঁও ইউনিয়নর জুগিরগাঁও গ্রাম। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমরা মসজিদর মাইকো ঘোষণা হুনরাম। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা মসজিদর মাইকো একটা ঘোষণা হুনলাম। আমরার জন বিদায় নিছইন গি। হাউসা পশ্চিম পাড়া, মাওলানা আব্দুল মালিক সাহেব ইন্তেকাল ফরমাইছইন, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আপনারা সবে দোয়া করবা। এই মহামারী করোনা এবং এই পানির মাঝে আসলে আল্লাহ তাআলা হয়তো ডাকে সাড়া দিলাইছইন। আল্লাহ জান্নাত নসিব করুন। যাই হোক, আমরা এখন দেখাইরাম আপনারারে এই যে বন্যার পানি মানুষর বাড়িঘরো উঠছে, আপনারারে এই দৃশ্যটা দেখাইরাম। আপনারা দেখরা যে এখানেও একটা বাড়ি বা এই বাড়িগুলা পানি উঠি যাইবো, কিছু কিছু বাকি আছে, আপনারা আরো দেখউক্কা, আমরা আপনারারে দেখাইলাম। তো গাই বাড়ির উঠানো পানি। যাই হোক, প্রিয় ভিউয়ার্স সকল, সিলেটর ম্যাগাজিন টিভি থাকি আমরা ওরকম ছোট ছোট ভিডিও আপনারারে দিমু। আপনারা যদি বেশি বেশি করি দেখইন এবং কমেন্ট করইন, আমরা খুশি অইমু। আপনারার কমেন্ট আমরা আশা কররাম। আমরা কিন্তু এই বন্যার মাঝে, পানির মাঝে আইয়া ভিডিও দেখাইরাম আপনারার লাগি। আমার প্রবাসী ভাই বন্ধু যারা আছইন, তারা দেশর মানুষরে অনেকটা মিস করইন, যখন খবরান্তর দেখইন যে বাংলাদেশো পানি অই গেছে, গ্রাম অঞ্চলর অবস্থা কিতা, এই বিষয়টা জানার লাগি তারা অধীর আগ্রহ থাকইন। আমরা অউ বিষয়র উপরেও কিন্তু আমরা বিশেষ করি এই ভিডিওগুলা করি। আমরাও কিন্তু এখন দেখরা আপনারা যে আমরা ফেঁকে দি পানি বায়দি আটরাম। পানি কিন্তু দ্রুত বাড়ের, আপনারা তো হুনলা, কিছু বক্তব্য আমরা দেওয়ার চেষ্টা করছি। খুব দ্রুত বাড়ের পানি। এই যে বাড়িঘরে কিন্তু পানি আছে, এই যে বাড়িঘরগুলা কিন্তু পানি আছে। এই মাত্র এক রাইতে এই পানিগুলা কিন্তু আইছে এবং এখনো পানি কিন্তু বাড়ের। তো এই গ্রামর দৃশ্য দেখিয়া আপনারা কিলা লাগের, এক তো অইলো পানির দৃশ্য, আর অন্যটা অইলো গিয়া আপনারার হয়তো গ্রামর পরিবেশ পরিস্থিতি। আমরা এই যে গ্রামর ভিতর দেখাইরাম আপনারারে, দেখউক্কা গ্রামর ভিতর সাইড। গ্রামো অনেক গরিবও আছইন, ঝুঁকিপূর্ণ ঘর লইয়া এখনো বসবাস কররা। এই ঘরর পিছনেও কিন্তু পানি, আপনারা দেখউক্কা, ইতিমধ্যে পানি আইছে। এই দিকেও পানি কিন্তু অনেকটা ঢুকি গেছে। সামনে পানি। গাছর কাঠল। গ্রামর বাড়িঘর। কিতা গো? ওই। এই, তুমরার বাড়ি কই? এই, তুমরার বাড়ি কই বে? তুমরা ইবা কিতার লাগি? হে? পানিত হাতরাইতে নি? হে? দাঁত পড়ি গেছে নি হকলটি? কেনে? পানি দেখি। পানি বাড়ছে নি? কোন সময় বাড়ছে পানি? পানি অখন কেনে? অয়। প্রিয় ভিউয়ার্স, আপনারা দেখলা যে বৃহত্তম এলাকার একটা পানি দেখাইরাম, পানি লাগি সিলেটর বর্তমান পানি। ভাই, ভাই। যাই হোক, আসলে ধান নিছে কি? ধান আছিল নাকি তখন? ও, রুয়া আছিল নি অনো? ইটা কোন মাইয়া ফসল তখন? ইয়া, তে তো নিছে কি? যাই হোক, আমরা চেষ্টা করছি আপনারারে দেখানির লাগি। সিলেটর ম্যাগাজিন টিভি থাকি আমি আমির হোসেন সাগর আপনারার লগে। রামগঞ্জর পানি এবং বাড়িঘর। প্রবাসী ভাই বন্ধু আপনারা কমেন্ট করবা সুন্দর করি। ধন্যবাদ। যাই হোক, আমরা দেখো গ্রামর কাঠলর গাছো কিন্তু কাঠল আছে, ও দেখো আমরা কাঠল দেখাইরাম। হ্যাঁ, অনেক সুন্দর সুন্দর কাঠল। হ্যাঁ, আছইন যে বা দেখরা, হ্যাঁ। গ্রামর একবারে পরিবেশ আমি দেখানির চেষ্টা করছি। কেমনে দেখা যায়? আচ্ছা নি। আর চাই আমরা দেখি পিছেদি পানি কেমনে দি। ওবায় দিন, ওবায় দেই। ওবায় দেখা যাইতো না নি? আরো বেশি দেখা যাইবো নি? ওবায় দি পানি উঠি গেছে নি? ও, এবার তো পানি উঠি গেছে, হ্যাঁ? যাই হোক, প্রিয় ভিউয়ার্স, আপনারা দেখউক্কা, একেবারে চতুর্দিকে পানিয়ে ঘেরিলিছে, অভাব নাই পানির, প্রচুর পরিমাণ পানি বাড়ের। দেখরা নি গ্রামর এই দৃশ্যগুলা, আমরা একবারে ন্যাচারালি দৃশ্য, গ্রামর দৃশ্যগুলা দেখানির চেষ্টা করিয়ার। আশা করি আপনারা আনন্দিত এবং খুশি। সিলেটর ম্যাগাজিন টিভি থাকি আমরা সবসময় চেষ্টা করি ওই সমস্ত ভিডিও দেখানির লাগি। এখানে দেখরা, অনেক বাড়িঘর এই যে, এরা কিন্তু পানিবন্দী। অনেকে মাছ মাররা। তো যাই হোক, কে মাররা মাছ? দাদা নি তো। সিলেটর ম্যাগাজিন টিভি থাকি আমরা বিদায় নিলাম গিয়া, আবারও দেখা অইবো, কথা অইবো, পর্যন্ত আপনারা দেশ বিদেশ যে যেখানো আছইন সব ভালা থাকইন যেন, সুস্থ থাকইন যেন, নিরাপদে থাকইন যেন। কোনটা কইলাও? কইতা না নি কিচ্ছু? তুমি কইতা নি?